สาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาพบปะกับป้อแม่ปี้น้อง ศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันเสาร์ตี้ 22 เดือนมกราคม พุทธศักราช 2565 ซึ่งตรงกับเดือน 4 เหนือ เดือน 2 ใต้ แรม 5 ค่ำ ญาติโยม วันนี้อากาศท้องถิ่นบ้านเฮาก็เย็นขึ้นมา หลังจากตี้ฟ้าฝนได้ตกลงไป เมื่อ 2-3 วันก๋านตี้ผ่านมานั้น ก็ทำหื้ออากาศความหนาวเพิ่มมาสู่บ้านเฮา ก็เหลียวไปตางใดก็มีหมอกมีเหมยลง อากาศหนาวถือว่าเป๋นอากาศดี เป๋นอากาศตี้สดชื่นแจ่มใส เหลียวไปตางใดก็ต้นไม้เขียวชอุ่มไปทั่ว ตางวัดตางวาก็เสียงนกจ๊อกแจ๊กจอแจ มีนกเขานกกระปูด แล้วก็มีนกปิ๊กจาริว นกกวิด มากิ๋นกล้วย กิ๋นข้าวสาร กิ๋นข้าวสุก ข้าวก้นบาตร ตี้ตางวัดได้เอา ได้อ้อย ได้เกลือ หื้อแก่สรรพสัตว์ตังหลาย สัตว์ก็เหมือนกับมนุษย์คนเฮา บ่ว่าสัตว์ตี้จะมีชีวิตอินทรีย์ สัตว์เล็กสัตว์น้อย มีความยินดีอยากได้ต้องก๋าน ต้องก๋านตี้จะยังอัตภาพชีวิต ต้องขนขวายเซาะแสวงหา เลี้ยงต๊องเลี้ยงไส้ของตนเอง เท่าตี้ชีวิตตี้มีอยู่ เท่าตี้ชีวิตตี้จะมีอยู่ แต่สัตว์นี่มันก็มีความรู้สึกของมัน มันมีตี้ตึก ญาติโยมนะ มันมีตี้ตึกตี้อิ่ม อย่างสัตว์ตังหลายตี้มันกิ๋นข้าว อย่างนกเขาก็ดี นกเอี้ยงก็ดี มากิ๋นอิ่มแล้วมันก็บินพื้อไปเหีย ถ้ามันใค่อยาก มันเถิงเวลามันก็มาเซาะแสวงหากิ๋น แต่ในปัจจุบันสัตว์ตังหลายเนี่ย ญาติโยมนะ ก็มีชีวิตแบบอิสระ กำว่าอิสระนั้นก็บ่ต้องกั๋วผู้คนตี้จะไปทำร้าย บ่ว่าจะกิ๋น จะยิงนกตกป๋า เพราะว่าอาหารก๋านกิ๋นของคนในปัจจุบันเนี่ย มันนัก นัก เป๋นผัก เป๋นไม้ เป๋นพืชพัณฑ์ธัญญาหาร แล้วก็เป๋นสัตว์ตี้เลี้ยงขึ้นมา เป๋นปูเป๋นป๋านี่ก็แบบตี้เฮาจัดได้เป๋นสัตว์เลี้ยง ก่อนนี่ญาติโยมคนจะไปหาสัตว์ตี้เอามาเป๋นชีวิต ต้องแบกปืนผาหน้าไม้ เซาะแสวงหาเข้าป่าเข้ารกเข้าดง ได้ยินเสียงนกเขาตี้ไหนบ่ได้ ไปยิงเปิ้น ไปทำลายเปิ้น แต่บ่าเดี่ยวนี้มันเป๋นอิสระนะญาติโยมนะ อิสระก็ทำหื้อสัตว์ตังหลายอยู่กับผู้คนได้ ตี้วัดพระบาทอุดม ตี้บนสำนักวิปัสสนานะบ่อสาวา ญาติโยมได้ขึ้นไป เฮาหันต้นไม้ใหญ่หลายต้น ต้นไม้ใหญ่นี่เรียกว่าต้นไม้แดง ต้นไม้เต็งนั่นแหละ ต้นไม้แดง แล้วก็ต้นไม้เหว แล้วก็มีเครือเขาขึ้นเหมาะ เป๋นตี้อยู่ตี้พักพาอาศัย ของสรรพสัตว์ตังหลาย ตี้เป๋นสัตว์มีปีกก็ดี สัตว์มีขนก็ดี อย่างจ่อน อย่างอีไนเนี่ย มันก็มาอยู่หลาย มันว่ามันสบาย มันปลอด กำว่าปลอดนั้นก็คือตังวัด ถือว่าเป๋นเขตอนุรักษ์ อนุรักษ์ เรียกว่าปลอดภัยสำหรับชีวิตของสัตว์ตังหลาย เรียกว่าเขตอภัยทานนะ ญาติโยมนะ เขตอภัยทาน อย่างเฮาล่องไปตางใต้นี่ เปิ้นจะมีแม่น้ำนะ ญาติโยม อย่างตลาดหวาย ตลาดหยังตี้นครปฐมเนี่ย ตลาดร้อยปี โอ้ แม่น้ำเปิ้นเลี้ยงป๋า ป๋าตี้เปิ้นเอามาเลี้ยง ป๋าสวายก็ดี ป๋าสร้อย ป๋าหยังก็ดี เต็มไปหมด ได้ฮับอาหารจากญาติโยมไปเที่ยว ไปแอ่ว ไปซื้อขนมปัง ไปซื้ออาหารเม็ด ไปอ่อยป๋า มันก็ขึ้นมาโชว์ มากิ๋น มาร่วมกั๋น แสดงอาก๋านหื้อผ่อว่ามันดีใจ๋ว่าได้กิ๋นอาหารจากคน จากมนุษย์ แต่มีมนุษย์แหมประเภทนึ่ง ญาติโยม มีใจ๋อาฆาตมาดร้าย เซาะจับสัตว์ตี้อยู่ในเขตอภัยทาน ลักลอบเอาแหเอาตะข่าย ไปเวลากลางคืนนะ ญาติโยมนะ ไปเวลากลางคืน ไปยิงนกตกป๋า ไปจับป๋า เปิ้นเอามาขึ้นมาขาย เพื่อประทังชีวิต เอาไปแลกกับเหล้า แลกกับยา มันก็มีสะปะแต๊ สะปะเยื่อง คนมนุษย์คนเฮาน่ะ มนุษย์ดีก็ดี มนุษย์ร้ายก็มี คนเฮานี่นะ มีดีมีร้าย บางคนก็เปิ้นตั้งใจ๋อะ ตั้งใจ๋จะสร้างสมคุณงามความดี บางคนก็เกาะหน่องลงเนาะ ญาติโยมเนาะ เกาะหน่องลง เปิ้นบอกหื้อเดินหื้อเตียวบ่ไป พยายามตี้จะแผกเหล่าแผกหมู่ แผกหนตางเดิน หนตางตี้ดี บ่ใค่เดิน อย่างโบราณเปิ้นบอกว่า หนตางไปวัดปอหมอง หนตางไปหนองปอเลื่อม ญาติโยมนะ แต่ก่อนนี่เฮาจะไปเซาะปูเซาะป๋า ต้องไปหนอง ไปหนอง มีหนองกาวิละ หนองตุ้ม หนองตี้ไหนก็ได้ หนตางเลื่อมเน่อ ไปตางหนองนี่นะ หนตางไปวัดมันหมอง หนตางไปหนองมันเลื่อม วัดวาอารามนี่บ่ค่อยตี้จะเข้าไป ปรึกษาตุ๊เจ้าพระสงฆ์ ไปกั๋วได้เสียสตางค์ กั๋วได้ตานนั่นตานนี่ ญาติโยม ตี้มันผิด มันผิดวิสัยของเราชาวพุทธทั้งหลาย บางท่านบางคนชอบไปวัด ดูแลวัดนะ ญาติโยมนะ พอวัดเปิ้นต้องก๋านอะหยัง ก็จะปฏิญาณตน ปฏิญาณตน แล้วก็ขอเป๋นผู้อุปถัมภ์ บางท่านบางคน โอ้ ข้าเจ้าขอตานเน่อ ขอตานร่วม กระผมขอตานร่วม สร้างนั่นสร้างนี่ บ่ได้สร้างหื้อตุ๊เจ้านะ บ่ได้สร้างหื้อเจ้าอาวาส บ่ได้สร้างหื้อพระเณร แต่ว่าสร้างไว้ในบวรพระพุทธศาสนา หื้อลูกหลานได้สืบสานศาสนาของเฮาต่อไปว่า สมัยบรรพบุรุษ เจ้นป้อเจ้นแม่ เจ้นปู่ลุงอาวอา มีศรัทธาเลื่อมใส สร้างวัดสร้างวา สร้างกุฏิ โรงโบสถ์วิหารเจดีย์ เนี่ย ญาติโยม ลูกหลานก็จะได้สืบสานต่อไป ก๋านสร้างในศาสนา พุทธศาสนานะ มีหลายอย่าง ญาติโยม ตี้เฮาจะอุปถัมภ์บำรุงพระพุทธศาสนา นึ่ง ศาสนวัตถุ ศาสนวัตถุนี่เฮาก็ต้องจ้วยกั๋นปัดกั๋นแป๋ง แป๋งขอบเขตของวัดวาอาราม อย่างญาติโยมอพยพแต่ก่อนนี่ อย่างปี้น้องละปูน ปี้น้องตังสันป่าตอง จอมตอง เจียงใหม่ ปึ๊ปืนกั๋นมาอยู่ตังเหนือ ตังฝาง แม่อาย ไชยปราการ มาสร้างหลักปักฐาน ถากถางพง ต้นไม้ต้นตอก เปิ้นมาแล้วก็ยังเอาวัดมาตวยนะ แต่ก่อนนะ เอาวัดมาตวย เอาจื้อของวัดมาตวย วัดหลายวัด อย่างตังเจียงใหม่ ตังแม่ริมเปิ้นมาก็เอาวัดนั่นวัดนี้มาตั้ง ตั้งเป๋นชุมชน ตั้งเป๋นแหล่งวัดตี้กราบไหว้สักการะบูชา เป๋นตั๋วอย่างตี้ดี อาตมาก็เกยไปเมืองเจียงตุง ญาติโยมนะ เมืองเจียงตุงนี่ เปิ้นนับถือพระพุทธศาสนาอย่างมั่นคง ญาติโยม มั่นคง อุปถัมภ์ อยู่ด้วยกั๋นแบบปี้แบบน้อง เรียกว่าบวร บ้าน วัด ชุมชนเนี่ยอยู่ด้วยกั๋น มีหยังเปิ้งปะอาศัยกั๋น ปี้น้องบ้านเจียงตุงเนี่ย มีห้าหกหลังคาก็มีวัดขึ้นมาละ มีวัดขึ้นมา วัดก็สวยจดงดงาม เปิ้นแป๋ง เปิ้นเสียสละ เปิ้นบอกว่า บ้านจองหอเฮือนเดือนดาวเฮาอยู่อย่างใดก็ได้วะ แต่ขอตี้ไหว้ตี้สาน่ะมันดี มันเจริญ มีพระพุทธรูป มีวิหาร มีกุฏิ มีศาลาทำบุญ มีโรงครัว มีห้องน้ำ เนี่ย ตังบ้านตังจองนะ อยู่อย่างใดก็ได้ เปิ้นว่าขอหื้อมีตี้ไหว้ตี้สา ตี้สักการะบูชา เพราะฉะนั้นปี้น้องตังเมืองเจียงตุง ซึ่งอู้ภาษาของคนเฮาฮู้เรื่องกั๋นเนี่ยนะ ปี้น้องกั๋น เปิ้นมีวัดวาอารามนี่นัก นัก แต่ก๋านสร้างสมัยก่อนนั้นมันชำรุดทรุดโทรมลง ญาติโยม เจ้นวัดมุงด้วยดินขอ มุงด้วยกระเบื้องพื้นเมือง และมุงด้วยใบคาต๋องตึงเนี่ย มันลุมันปังไป ในช่วงหลังเนี่ย ช่วงหลัง ช่วง 10 กว่าปี๋ตี้ผ่านป๊นมาเนี่ย ได้มีสมณศรัทธาและมูลศรัทธา ปี้น้องตังเจียงใหม่ ละปูน กรุงเทพฯ เจียงฮาย ลำปูน ลำปาง ได้ไปแอ่ว ได้ไปหันความเป๋นอยู่ของพระภิกษุสงฆ์สามเณร ได้ไปหันความเป๋นอยู่ของศาสนสมบัติ ตี้มีอยู่ในเมืองเจียงตุงก็สงสารนะ ญาติโยมนะ สงสาร ปากั๋นไปตานผ้าป่า ไปตานกฐิน ไปอุปถัมภ์บำรุง ได้สร้าง อย่างอาตมานี่ก็เกยไปประมาณสัก 10 กว่าปี๋ผ่านป๊นมาเนี่ย ญาติโยม ได้ไปจ้วยกั๋นบูรณะปฏิสังขรณ์หลายวัด วัดตี้ทำเป๋นกิจจลักษณะคือวัดหนองนวล วัดหนองนวลเนี่ย ก่อนตี้จะเข้าเมืองเจียงตุง ได้ไปจ้วยเปิ้นสร้างวิหาร ไปจ้วยสร้างกุฏิตี้พักสงฆ์ ได้ไปจ้วยกั๋นสร้างห้องน้ำ แล้วก็โรงครัว ญาติโยม ก๋านไปสร้างตี้ไหนนะ เปิ้นก็หันคุณงามความดีนะ หันคุณงามความดี ป้อออกแม่ออกก็ว่า โอ้ คุณงามความดีของตุ๊เจ้าพระสงฆ์เมืองไทยล้านนา ได้มาพัฒนาฟื้นฟูศาสนาตี้เมืองเจียงตุง เปิ้นก็ยกย่องนะ ยกย่อง ก๋านยกย่องนั้นเปิ้นก็หื้อเป๋นครูบา ครูบาเจียงตุง ตั้งหื้อเป๋นครูบา หลวงพ่อก็ได้จื้อว่าครูบายี่แก้ว แต่ก๋านตี้จะตั้งเป๋นครูบาเป๋นยศต๋ำแหน่งของคณะสงฆ์เจียงตุงนั้น ญาติโยม จะต้องมีอายุ 60 ขึ้นไปละนะ 60 ขึ้นไปว่ามั่นคงอยู่ในบวรพระพุทธศาสนาได้เนี่ย บ่หวั่นไหวเฟือนคลอน หันความประพฤติ พฤติกรรม สร้างคุณประโยชน์ตนเองและคนอื่นได้ ศรัทธาวัดนั้นน่ะ เปิ้นก็ไปเซาะหาป้อออกแม่ออก จะได้ป้อออกแม่ออกเรียบร้อยก็ไปบอก หื้อผู้ปกครองสมเด็จอาชญาธรรม หรือคณะสงฆ์ ว่าจะยกยอต๋นเนี่ย เป๋นครูบาของเมืองเจียงตุงได้ก่อเนี่ย เปิ้นก็มาดู มาพิจารณาเถิงประวัติความเป๋นอยู่ ก๋านทำประโยชน์ ทั้งเมืองไทยและทั้งต่างประเทศ เมืองเจียงตุงนี่ เปิ้นก็เลยยกย่อง มีป้อออกแม่ออก คล้ายว่าเป๊กอะ เป๊กตุ๊เจ้าภิกขุนะ หื้อได้เป๋นครูบา วันนี้ก็อู้เรื่องครูบาเจียงตุง ก๋านเป๊กยกย่อง ยกยอครูบานั้นบ่ใจ้เป๋นสะเล็กสะน้อยนะญาติโยมนะ บางท่านเจ้าภาพนี่ ต้องใจ๊จ่ายเงินเป๋นหลายแสน แสนนี่บ่ใจ้แสนจ๊าดนะ แสนเมืองไทยน่ะ เพราะว่าเมื่อมีป้อออกแม่ออกแล้ว เปิ้นก็จัดงานน่ะ 3 วัน 3 คืน เนาะ นิมนต์หัววัดหัววา นิมนต์ครูบาอาจ๋ารย์ทั้งเมืองไทย ทั้งในเมืองเจียงตุง มาสมโภชว่า เออ จะเป๊กเอาภิกขุต๋นเนี่ยเป๋นครูบา โอ้ เปิ้นเลี้ยงกั๋น เลี้ยงสู่ เลี้ยงลู่กั๋นตำยกย่อง 3 วัน 3 คืนเนี่ยอยู่กับวัด แล้วก็วันสุดท้าย วันพูกตี้จะยกย่อง เมื่อคืนนี้เปิ้นก็มี เรียกว่า พุทธาภิเษก มูลภิเษก เอาน้ำเจ็ดบ่อเจ็ดแม่ มาเสก มาเสก แล้วตุ๊เจ้าพระสงฆ์เจริญพุทธมนต์สวดทั้งคืนน่ะ จะภิเษกน้ำเปื้อจะเอาส่งครูบา แล้วรุ่งขึ้นเปิ้นก็แห่ครูบา แห่ไปต๋ามในเมืองเจียงตุง แล้วก็มาตี้พัก แต่พระสงฆ์ตังหลายพร้อมแล้วก็เปิ้นมีกระโจมนะ ญาติโยมนะ มีกระโจมหรือว่ามีกุฏิ เปิ้นจะแป๋งไว้เป๋นชั่วคราว ยกแค่ขึ้นประมาณเมตรเกิ่ง มีคันไดขึ้น แล้วก็มีตี้สรงน้ำรางริน เรียกว่ารางรินอยู่นอกกระโจมนั้น อยู่ในกุฏิน้อยนั้นนะ ถืมตี้เปิ้นใจ๊เอาแป๋งถืมตี้กระโจมนี่ ญาติโยมก็เป๋นไม้มงคล ไม้มงคล ตี้ว่าตอกบะหมัน ตองบะหมันอย่างเนี้ยนะ เออ เป๋นไม้มงคล เมื่อมีก๋านมูลภิเษกเริ่มต้น เสกซ้อมย้อมยศน้ำขมิ้นส้มป่อยแล้ว รุ่งขึ้นเปิ้นก็ เปิ้นจะอภิเษกหื้อเป๋นครูบา ยกย่องเทิดทูน เปิ้นก็นิมนต์ นิมนต์ตุ๊เจ้าพระสงฆ์ภิกขุต๋นนั้น ขึ้นไปสู่บนกระโจม เสร็จแล้วก็จะมีตุ๊เจ้าพระสงฆ์ ครูบาอาจ๋ารย์ พระมหาเถระ เป๋นครูบาเนี่ยสี่ต๋น ขึ้นไปสวดก๋วม ญาติโยม สวดก๋วมเป๋นกำของเปิ้น สวดก๋วม แล้วก็ก่อนตี้จะมีก๋านสวดก๋วมนั้น เปิ้นจะมีก๋านสรงน้ำก่อน คือสะสางล้างส้วย มลมลทินต่างๆ จะคัดเลือกเอาเด็กหญิงเด็กชาย หรือว่าเด็กหญิงตี้มีพรหมจรรย์บริสุทธิ์ บ่เคยมีผู้จายไปถูกต้องตั๋ว เป๋นคนนำสรงน้ำ นอกนั้นก็มีครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ ศรัทธาญาติโยม น้ำตกลงรินไปสู่กระท่อม ไปสู่กระโจมนั้น แล้วก็ไปตกใส่หัวตุ๊เจ้า น้ำนี่เป๋นน้ำพุทธาภิเษกแล้ว น้ำเจ็ดบ่อเจ็ดแม่ นี่ญาติโยม อาตมาก็ได้ฮับอย่างนั้นเช่นเดียวกั๋น พอมันตกใส่หัวเฮาเนี่ย โอ้ มันสละเนื้อสละตั๋วเน่อญาติโยม บาปเฮาแต๊จะนักเนาะ มันสละเนื้อสละตั๋ว กิ๋นน้ำขมิ้นส้มป่อย น้ำอบน้ำหอม เปิ้นก็สรงมาเรื่อยๆ สรงเสร็จสรรพเรียบร้อยแล้วญาติโยม ตุ๊เจ้าพระสงฆ์สี่รูปขึ้นไป แม่ออก ป้อออก เปิ้นก็ถวายผ้าใหม่ผ้าไตรนึ่งชุด เฮาก็ไปเปลี่ยนในกระโจมน่ะ เปลี่ยนในกระโจม เอาผ้าเก่าตี้มีอยู่ ตี้ถ่ายออกแล้วก๋องไว้ในกระโจม นุ่งผ้าใหม่ควงใหม่ ต๋อนนี้เปิ้นสวด เปิ้นเจริญพุทธมนต์ สวดก๋วม สวดยกยอครูบากำภาษาบาลี เสร็จเรียบร้อยแล้ว นุ่งผ้าใหม่ควงใหม่รัดอก ลงจากกระโจมจะเดินมาตี้วิหารก็ดี อุโบสถก็ดีเนี่ย ญาติโยม เปิ้นจะหื้อตุ๊เจ้าใหม่เนี่ย บ่มีบาตร เปิ้นบ่ใจ๊บาตร เปิ้นเป๋นผ้าจีวรตรงโต๊ะ เฮานุ่งจีวรแล้วก็ก๋ำผ้าจีวรตรงโต๊ะ เปิ้นจะเอาสตางค์ใส่เน่อ ญาติโยม สองตางคางเตียว สองตางคางเตียวนั้น ใส่ปัจจัย ใส่สตางค์ เป๋นเงินจ๊าด เป๋นเงินไทย โอ้ ต่างคนก็ต่างอยู่สองตราบ ข้างตางเตียว เตียวมาสู่วิหาร เต็มหมดญาติโยมนะ เต็มหมด ดอกไม้ก็มีพ่อง ส่วนมากก็จะเป๋นปัจจัย มาเถิงวิหารแล้ว เฮาก็เอาไปใส่กระบุง ใส่สะ แล้วก็ลูกศิษย์ลูกหาศรัทธาเปิ้นก็นับ นับแล้วนะ นับแล้ว วันนั้นได้หลายปันบาทนะ ถ้าเป๋นเงินจ๊าดก็ โอ้ หลายหมื่น เป๋นแสนพู้นเนาะ เออ เสร็จแล้วเปิ้นก็ทำพิธีอ่านจาเติก อ่านจาเติกนี่หมายความว่า เปิ้นจดจื้อของครูบาตี้จะยกยอน่ะ ใส่ยอดต๋าลลานคำ เขียนลงในใบลาน เขียนลงในใบเงิน ใบคำ เป๋นจาเติก เป๋นจาเติก อาตมานี่ก็ได้เปิ้นเขียนอยู่ในใบลานเงิน ลานเงินนี่เปิ้นจะรีดบางละ เขียนจื้อว่า พระครูสุจิตตานุรักษ์ เป๋นลูกใผ ลูกเต้าเหล่าใผ อยู่ตี้ไหน ตำบลหยัง อยู่อำเภอหยัง จังหวัดหยัง จากประเทศไทยเนี่ย ได้รับยกยอเป๋นครูบา โดยมีป้อออกแม่ออกจื้อนั้นจื้อนี้ ป้อออกจื้อว่าป้อเฒ่ามหาฝัง แม่จันหอม อยู่บ้านนั้นบ้านนี้ ได้เป๋นผู้อุปถัมภ์เป๊กบวชครูบา อ่านจาเติก โดยมีโฆษกเปิ้นอ่าน อ่านจาเติก อ่านประวัติ อ่านหยังแล้วก็ เปิ้นก็มอบใบประกาศ ใบประกาศยกยอครูบาหื้อ เออ ใบประกาศเป๋นตั๋วเมืองนะญาติโยมนะ ตั๋วเจียงตุงนะ ตั๋วเจียงตุง ตั๋วเมือง มอบหื้อแล้วก็มีก๋านฉลองละ ทีนี้ฉลอง หัววัดหัววาต่างๆ เปิ้นก็มาพร้อมสรรพ ทั้งตุ๊เจ้าพระสงฆ์ในเมืองเจียงตุง ครูบาอาจ๋ารย์ต่างๆ แล้วก็ตุ๊เจ้าพระสงฆ์ตี้เดินทางไปจากเมืองไทย สังฆทานหรือครัวตี้เปิ้นตานหื้อแก่ครูบาใหม่เนี่ย โอ้ ผ้าต้วบ ผ้าห่ม ผ้าอย่างดีนะญาติโยมนะ อย่างดี แล้วก็เครื่องครัวนอนทุกอย่างพร้อมสรรพ อย่างเฮาเป๊กตุ๊เจ้าใหม่นะ เออ แล้วก็สังฆทานเปิ้นบ่ได้ไปอันเนี้ย เปิ้นเอาน้ำมันพืช ญาติโยม น้ำมันพืชขวดใหญ่เนี่ยนะ เออ แล้วก็ใส่ยอด เปิ้นแป๋งดอกปุ๊ไว้โล แล้วก็เอาสตางค์เนี่ยใส่ ใส่แสนก้า ใส่ 2-3 แสนเนี่ย เป๋นเงินจ๊าดนะ เงินจ๊าด ถวายพระภิกษุสงฆ์สาวกตี้ไปฮ่วมกิ๋นฮ่วมตานยกยอครูบา เสร็จแล้วก็หื้อปอนหื้อหยัง แล้วก็เปิ้นก็มอบเน่อ มอบใบประกาศเกียรติคุณแก่เจ้าภาพ เจ้าภาพว่า โอ้ ได้ยกยอครูบาก็ได้รับจากสมเด็จอาชญาธรรม ญาติโยมนะ อันนี้ยกยอครูบาแล้วก็ฉลองฉันเพลกั๋น ปุ้นน่ะ จ๋นบ่าย ไปไปมานี่เปิ้นจะตั้งโต๊ะเป๋นโต๊ะเป๋นโต๊ะ ปี้น้องบ้านเหนือบ้านใต้ ชื่นชมแห่แหนแตนแต๊กั๋น อันนี้เป๋นยกยอครูบาตี้เมืองเจียงตุง ญาติโยมนะ อันนี้ก็อู้จ๋าประวัติหื้อญาติโยมท่านสาธุชนตังหลายได้ฮับทราบฮับฟังว่า ตี้เฮาได้ไปฟื้นฟูศาสนา เปิ้นยินดีสีไข โอ้ วัดวาอารามก็ก้านกุ่งรุ่งเรืองขึ้นมา หลายต๋นหลายองค์ตี้ได้ไปเป๋นครูบาเมืองเจียงตุง แต่ 2 ปี๋นี้ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธง